하나 둘 셋. 안녕하세요. 감사합니다. 오늘 뮤지컬 타조 소년들이 오늘 저희 배우 넷이 마지막 공연을 하게 되었습니다. 그래서 저희 넷이 마지막 공연 인사를 드리려고 이렇게 자리를 마련했습니다. 이렇게 귀한 시간 잠시만 뵙겠습니다. 예, 감사합니다. 그럼 우리 로스 역의 지우 배우부터 감사 인사랑 소감 한마디 들어볼까요? 네, 로스 역할의 정지우입니다. 네, 이 공연을 무사히 잘 마칠 수 있어서 너무나도 좀 감사하고요. 공연을 하면서 저의 로스, 블레이크, 케니, 심이 떠오르더라고요. 그래서 그 친구들과 함께했던 추억들이 많이 떠올랐어요. 그래서 뭐 많은 이야기들을 담고 있는 작품이지만 제가 느꼈던 감정들을 관객 여러분들께서도 하나라도 같이 느껴주셨으면 너무 행복할 것 같습니다. 그리고 무사히 건강하게 잘 끝날 수 있어서 너무너무 다행이고 타조 소년들이 언젠가 다시 돌아온다면 꼭 다시 하고 싶을 만큼 너무나도 행복했던 순간이었습니다. 공연 끝나는 날까지 한 번이라도 타조 소년을 찾아주셨던 모든 관객분들 진심으로 감사합니다. 감사합니다. 다음 시에 용록 배우님. 이 타조 공연이 좀 역동적이고 하다 보니까 살도 많이 빠졌는데요. 그만큼 부상 위험도 있는 공연인 것 같아요. 근데 다행히 큰 사고 없이 오늘 이렇게 마칠 수 있으면 감사하고 저녁 공연도 잘 마무리했으면 좋겠다는 마음이고요. 저도 모르게 모르는 사이에 심이라는 캐릭터에 되게 애정이 많이 생길 것 같아요. 방금 이제 다 끝나고 분장실로 들어가는데 마음이 되게 헛헛하더라고요. 이제 다시 심을 이제 연기하지 못한다는 그 아쉬움도 있고 그 심이라는 친구가 잘 살았으면 하는 그런 마음도 있고 뭐 이런 되게 복합적인 마음이 드는 캐릭터인 것 같습니다. 이 캐릭터에 되게 애정이 많이 생긴 것 같아요. 그리고 이 객석 채워주신 관객 여러분들 항상 타조 사랑해주시고 응원해주신 관객 여러분들 로스까지 모험에 함께해주신 모든 관객 여러분들 정말 감사드리고 건강하고 행복하시길 바라겠습니다. 사랑해주셔서 감사합니다. 네, 케니 역의 신준석입니다. 진짜로 앞서 계속 친구들이 말해줬던 것처럼 되게 역동적인 공연인데 진짜 막 사건 사고 없이 잘 안전하게 마무리돼서 너무 감사하고요. 그리고 이게 마지막이라는 게 글쎄요, 아직은 제가 체감이 막 되진 않는 것 같아요. 막 당연하게 다음 주에 또 공연을 하러 와야 될 것만 같고 막 그런데 이렇게 또 떠나보내기가 너무 아쉬운 것 같아요. 케니를 만나서 진심으로 벅차게 행복했고 또 벅차게 감사드렸습니다. 네, 그리고 이렇게 꽉 관객석 채워주셔서 또 많이 응원해주시고 많이 사랑해주셔서 진심으로 감사드렸습니다. 감사합니다. 네, 안녕하세요. 뮤지컬 타조 소년들에서 블레이크를 연기했던 박정원입니다. 네. 우선 우리 가장 감사한 분들 110회 이제 저녁 공연 111회인데 110회 동안 아무 사고 없이 공연을 잘 이끌어준 우리 상주 스태프 여러분들 진심으로 감사합니다. 남은 한 해도 잘 부탁드리겠습니다. 예. 그리고 우리 뉴프로덕션 대표님이야 모든 스태프 직원 여러분들 저희 타조 소년들이 많이 홍보될 수 있게 많이 해주셔서 정말 진심으로 감사드리고요. 쇼츠도 많이 찍었잖아요. 네. 그것도 되게 재밌게 보고 있습니다. 예. 쇼츠는 영원히 남겠죠 또. 예. 공연이 또 그렇게 영원히 남게 돼서 감사드리고 그리고 우리 창작진 여러분들 연출님, 조연출님, 음악 감독님, 음악 조감독님 그리고 안무팀, 안무 감독님, 조 감독님 너무너무 정말 처음부터 만들 때 되게 많이 고생을 했고 그리고 우리 다 같이 만들었다는 뭔가 자부심도 있잖아요. 사실 누가 하나 뭔가 나서서 이런 내가 만들었지 뭐 이런 게 아니라 우리 다 같이 만들었다는 아까 조연출님께서 이런 말을 해주셨거든요. 그래서 어디 가서 굉장히 자부심을 갖는 작품이다. 저 또한 그렇게 생각하고 있습니다. 그래서 너무너무 고생 많았고 그리고 우리 무대에서 진짜 말해준 대로 안 다쳐서 정말 다행인 것 같아요. 많이 뛰어다니고 저도 무릎이 이제
그런 이제 왜 그렇게 쳐다봐요? 그런 나이가 됐지만 그래도 다치지 않고 무사히 잘 마칠 수 있어서 정말 행복했던 시간이었습니다. 저 박정원이라는 배우 저한테 이제 한 페이지 타조소년들이라는 한 페이지가 생긴 것 같아요. 지금 이제 타조소년들을 봐주신 여러분들도 그 관객 여러분들 마음속에 타조소년들 페이지가 하나 생겨서 좀 힘들고 그럴 때 로스가 가는 여정 좀 꺼내 보시면 좀 좋을 것 같다는 생각이 들었습니다. 그리고 마지막으로 항상 여기 우리 로스로 가는 여정을 완성해 주시는 건 관객분들이라고 생각합니다. 항상 이렇게 꽉꽉 채워주셔서 감사드리고요. 제가 존재할 수 있는 이유는 여러분들이 계셔서입니다. 항상 감사하고 다음에 또 타조소년들이 돌아오면 그때도 많은 사랑과 관심 부탁드립니다. 그럼 여기서 이만 물러나겠습니다. 감사합니다. 감사합니다. 자, 여러분 우리 마지막으로 그럼 포토타임을 갖고 끝내는 걸로 할까요? 네, 포토타임 어떻게 포즈는 어떻게 할까요? 하고 싶은 거 있어요? 앉을까요? 괜찮아 일단 앉고 서고 다 하죠. 눕고 엎드리고 자, 일단 여기 왼쪽부터 쭉 밑에서부터? 네 좋아요 밑에서부터 위로 쭉 가면 센터 그럼 포즈 한번 바꿔서 한 번만 딱 볼까요? 네. 뭐. 우선 사진. 네. 왼쪽부터. 가운데. 네. 감사합니다. 저희 로스로 가는 여정을 함께 해주신 관객 여러분들 진심으로 감사드렸습니다. 그럼 저희는 오늘 이만 물러나겠습니다. 집에 조심히 돌아가시고요. 항상 타조소년들 생각해 주시면 좋을 것 같아요. 감사합니다. 조심히 들어가세요. 감사합니다. 감사합니다. 안녕.